ގޮތަކަށް ވެގެންދާނެ އަޅުގަނޑުމެން މި ދެންނެވި ތިމާވެށީގެ ކަންތައްތައް ރަނގަޅުކޮށް، ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް ރަނގަޅުކުރެވިގެން ދިޔައިމަ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުން ވެސް މިއަދު ބޭނުންވޭ މި ދެންނެވިހެން އެ ރަށެއްގެ ކުނި މެނޭޖް ކުރުމުގެ ކަންތައް ރަނގަޅަށް ހައްލު ކުރެވިގެން ދާން. އެހެން އެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެން މީގެ އިތުރަށް ވެސް މި އަހަރު ތެރޭގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފަ އޮތީ މި ހުރިހާ ރީޖަނަލް ސެންޓަރސްތަކުގަ އަޔާ އަދި މި އަތޮޅުވެރިކަން ކުރާ ރަށްރަށުގަ ވެސް ވެމްކޯގެ ހިދުމަތްތައް ފެށުމުގެ މަސައްކަތް ކުރުން. އެހެން އެގޮތުން މިހާރު މިވަނީ މި ގާތްގަނޑަކަށް ހުރިހާ ސިޓީއެއްގަ އެ މަސައްކަތް ފެއްޓިފަ. އަދި އޭގެ އިތުރަށް އަތޮޅުވެރިކަން ކުރާ ނޫނިޔާމު ރަށުގެ، ރަށެއްގެ، އަތޮޅެއްގެ ވެރިކަން ކުރާ ރަށުގަ މިހާރު އެ މަސައްކަތް ކުރުމުގެ މަސައްކަތްތައް ފައްޓައިގެން މިދަނީ. އެހެން އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ މި ފަހަރަކު ރަށެއް ވެމްކޯއާ އެއްކޮށް ކުރިއަށް ގެންދާނެ. އެއީ އެ ރަށެއްގަ ވެމްކޯގެ ހިދުމަތް ދިނުމުގެ މަސައްކަތްތައް ކުރުން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެބަހުރި ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރތައް ހެދުމާ، އެއްރަށުން އަނެއްރަށަށް ކުނި އުފުލޭނެ ގޮތްތައް ނޫނީ އެރަށުގެ މެނޭޖްކޮށްފަ ބާކީ ހުންނަ ކުނި އެހެން ތާކަށް އުފުލޭނެ މެކޭނިޒަމް ހެދުމުގެ މަސައްކަތް އެކަންވެސް ކުރަމުން މިދަނީ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް އަހަރު ތެރޭގަ އަޅުގަނޑު ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އެ މަސައްކަތް އެއްކޮށް ފުރިހަމަކޮށްގެން ކުރިއަށް ގެންދެވޭނެ. ދެން މީގަ މުހިއްމު ކަމަކީ މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާއިރު، ވަރަށް ބޮޑު މަސައްކަތެއް ފެއްޓިގެން މިދަނީ. މި މަސައްކަތް ކުރާއިރު، އަތޮޅުގެ މިހާރު ވެމްކޯއަށް ހަވާލު ކުރެވިފައި ރަށާ އަދި ކުރިއަށް އޮތް ތަނުގަ ދެން އެހެން ކުންފުނިތަކާ ހަވާލު ކުރެވޭ ރަށްރަށުގަ މަސައްކަތް ކުރާއިރު، އެރަށެއްގެ ކައުންސިލާ އަދި އެރަށެއްގެ މި ރައްޔިތުން މިކަމަށް ވަރަށް މި ދެން މިއަށް އެއްބާރުލުންދީ، މި ކުންފުނިތަކަށް އެއްބާރުލުންދީ، މި މަސައްކަތް މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ނިންމަން މި ކުރާ މަސައްކަތަށް އެއްބާރުލުން މި ދެއްވާފި ކަމަށް ވަންޏާ މި މަސައްކަތް ކުރުމުގަ ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ވެގެން ދާނެ. އަދި އެ ކަންތައްތައް ފުރިހަމައަށް ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުން، ހާއްސަކޮށް ވޭސްޓް ޑިޕާޓްމަންޓްގެ ބޭފުޅުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެއްވި މި ޑޮކިއުމަންޓްތައް ރެޑީކޮށް މި ހުރިހާ ކަމެއް ކުރަން. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ވޭސްޓް ޑިޕާޓްމަންޓްގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ވެމްކޯއިން މި މަސައްކަތް ނަންގަވައިގެން މި މަސައްކަތުގަ މި ހަމަ އަޅުގަނޑާ އެއްކޮށް މި ޕްރޮޖެކްޓް ކޮންޓްރެކްޓް ޑިވެލޮޕް ކުރަން އުޅުނުއިރު ހަމަ ވަރަށް އަވަދިނެތި އެކަމަށް އުޅުއްވި ވެމްކޯގެ ހުރިހާ ބޭފުޅުން، ހާއްސަކޮށް އެމްޑީސް. އެހެންވީމަ އެކަމަށްޓަކާ އެމްޑީއަށާ ހަމަ ވެމްކޯގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން ދަންނަވަން ބޭނުންވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި އަމާޒަށް މި ވައުދަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. އިރާދަކުރެއްވިޔާމު މި ކުރިއަށް މި ދުވަސްތަކު ތެރޭގަ ރާއްޖޭގެ މި ދެންނެވި 128 ރަށުގެ މި ކޮންޓްރެކްޓްތައް ހަވާލު ކުރެވިގެން ވަރަށް ބާރު ސްޕީޑުގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ގޮސް ނިންމާލެވޭނެ މި މަސައްކަތްތައް. ދެން އެ ރަށަށް ބޭނުންވާ އިކުއިޕްމަންޓް ހޯދުމުގެ މަސައްކަތް ވެސް މިނިސްޓްރީ އޮފް ފިނޭންސުން އަދި އިތުރަށް ކުރިއަށް ގެންދަވާނެ ވާހަކަ ވެސް ދަންނަވަން. އެހެން ވަރަށް ބޮޑަށް އަދި އެއްފަހަރު ހަމަ ތި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި މަސައްކަތް ހަމަ ވަރަށް ފުރިހަމަކޮށް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ފަޚުރުވެރިވާ ގޮތުގަ މި ވެމްކޯއިން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ނިންމާދެއްވާނެ ކަމަށް އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. މިނިސްޓަރ ވިދާޅުވިހެން، ރާއްޖޭގެ 128 ރަށުގެ ތެރެއިން 34 ރަށުގެ މަސައްކަތް ވެމްކޯއަށް މިއަދު މި ހަވާލުވެގެން ދިޔައީ. އަޅުމެން މިދިޔަ މަހު ދާލު އަތޮޅުގެ ހުޅުދެލި އަދި މީދޫގެ ކޮންޓްރެކްޓުގަ ވާނީ ސޮއި ކުރެވިފަ. މި އޮޕަރޭޝަނަލީ އަޅުމެން މި ގެންދާ ގޮތަކީ އެ ރީޖަންއަކުން އެ ރީޖަންއެއްގެ މުވައްޒަފުން ލައްވާ ތަކެތި ދީގެން އެ މަސައްކަތް ކުރާ ގޮތަށް. އޭރަށް އަޅުމެންނަށް ވަރަށް ބޮޑު ތަނުން ބޭރު ބަޔަކަށް އެކަން ހަވާލުކޮށްގެން ކުރުމަށްވުރެ އަގުހެޔޮ ވެގެންދޭ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ އުތުރާ ދެކުނުގަ ވެމްކޯގެ ގޮފިތައް އެބަހުރި. އެގޮތުން ރާއްޖޭގެ ހުރިހާ ސިޓީއެއްގަ އެބަހުރި އަދި އާބަން ސެންޓަރު ގޮތުގަ ކަނޑައެޅިފަ އޮތް ދެ ރަށެއްގެ ވެސް މިހާރު ވަނީ ވެމްކޯގެ މަސައްކަތް ފެށިފަ. އެއީ ލާމަތޮޅުގެ ފޮނަދޫ އަދި ގަމުގަ. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ކަނޑައަޅުއްވާފަ ރާއްޖޭގެ ހުރިހާ އާބަން ސެންޓަރެއްގަޔާ އަދި ވެރިކަން ކުރާ ހުރިހާ ރަށެއްގަ ވެމްކޯގެ ހިދުމަތް ގާއިމް ކުރަން. އެހެންވީމަ އެގޮތުން އަޅުމެން ހަމަ މި އެޔަށް އިސްނަގައިގެން އެކަމުގެ މަސައްކަތްތައް ކުރަމުން ގޮސް މިހާރު މިވަނީ ފޮނަދޫގަޔާ ގަމުގަ މަސައްކަތް ފެށިގެން އަމަލީ ގޮތުން ކުނި ނަގަން ފެށިފަ. އޭގެ އިތުރުން ވެސް އަޅުމެން ރާއަތޮޅު މި އުނގޫފާރު އަދި ހާލިފް ދިއްދޫ މި ރަށުގަ ވެސް ހަމަ މަސައްކަތް މިހާރު މިދަނީ ފެށުމަށް ތައްޔާރުވަމުން. އަދި މިދިޔަ މަސް ތެރޭގަ އަޅުމެން ދިއްދޫގަ ވާނީ ފައްޓަމާ މި ޕްރޮގްރާމް ވެސް އާއްމު ރައްޔިތުން އަހުލުވެރި ކުރުމަށް ހިންގިފަ. މިހާރު އޮފީސް ސެޓަޕް ކުރުމާ ކުނި ގޮނޑު އެ ސަރަހައްދުގެ ފެންސު ޖަހާ ރެޑީވުމުގެ މަސައްކަތް ކުރިއަށް މި ދަނީ. އިރާދަކުރެއްވިޔާ މި އަޅުމެން ރަމަޟާން މަސް ނިންމާފަ އެންމެ އަވަހަށް ފައްޓައިގަންނަ އެއްތަނެއް ގޮތުގަ ދިއްދޫ ވާނެ. އޭގެ އިތުރުން ދާލަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ދަތުރުފުޅުގަ ދާލަތޮޅުގެ ކުޑަހުވަދޫގަ ސެންޓަރު ޖުލައި މަހުގަ ފައްޓާނެ ވާހަކަ ވެސް ދަންނަވާފާނެ. އެގޮތުން ކުޑަހުވަދޫއާ ގުޅިގެން އަޅުމެން ކުރަންޖެހޭ މަސައްކަތްތަކަށް ވެސް ރެޑީވަމުން އަޅުމެން މި ދަނީ. ދެން މިއާ ގުޅިގެން މިނިސްޓްރީގެ ތެރެއިން އަޅުމެންނަށް ކޮށްދެންވާ ހަމަ ހުރިހާ ކަމެއް ވެއްޖެ މިނިސްޓަރ ދެއްވަން ވަރަށް ކައިރިން ބައްލަވާ އަޅުމެންނަށް އެ މަދަދުތައް ހަމަ ކޮށްދެވަމުން އެދެއްވަނީ. އެހެންވީމަ އަޅުމެންނަށް ވަރަށް ފަސޭހަކަމާއެކު ކަންތައް ކުރިއަށް ގެންދެވިގެން ދާނެ. އަދި ފިނޭންސް މިނިސްޓްރީން ވެސް އަޅުމެންނަށް ހަމަ ދޭންވާ ހުރިހާ އެއްބާރުލުމެއް ދެމުން އެބަ ގެންދަވާ. އެގޮތުން އަޅުމެން ހަމަ ގާތްގަނޑަކަށް ކޮންމެ ދުވަހަކުހެން މިނިސްޓަރ ބައްދަލުކޮށް، އަޅުމެންނަށް ހުރި ދަތިތަކާ އެ ކަންތައްތަކާ އަޅުމެން ޕްރެކްޓިކަލީ ކުރަންޖެހޭ ކަންތައްތަކުގެ އިރުޝާދު ދެއްވަމުން އެބަ ގެންދަވާ. އެހެންވީމަ މިއަހަރު ނިމުމުގެ ކުރިން އަޅުމެން މި ގަސްތުކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ފަދައިން ރާއްޖޭގެ ހުރިހާ އާބަން ސެންޓަރުތަކެއް އަދި މި އަތޮޅުވެރިކަން ކުރާ ހުރިހާ ރަށެއްގަ ވެމްކޯގެ ހިދުމަތް ފެއްޓުމަށް މަސައްކަތް ކުރިއަށް ގެންދަން. އަދި މި ޕްރޮޖެކްޓް އަޅުމެންނަށް ލިބުމާއެކު އަޅުމެންނަށް ލިބޭ އިތުރު މި އެޑްވާންޓޭޖްތަކެއް އެބަ ހުރޭ. އެއީ ކުނިކޮށި މެނޭޖް ކުރުމުގަ ވެމްކޯގެ މުވައްޒަފުންނަށް ވެމްކޯ މި ހަރަކާތްތެރިވަނީ. އެހެންވީމަ ކުނިކޮށި އެޅިގެން ދާއިރުގަ އެކަންކަމަށް ރިއާޔަތް ކޮށް، އެކަންކަން އެންމެ ފަސޭހައިން އެރަށްރަށުގަ ކުރެވޭނެ ގޮތަށް އަދި ޖާގަވެސް އެންމެ ތަނަވަސްކޮށް ބޭއްވޭނެ ގޮތަށް އަޅުމެންނަށް އެތަން ފަރުމާކޮށް އެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އެޑްވާންޓޭޖް އެބަ ލިބޭ އަޅުމެންނަށް މި މަސައްކަތުގެ ތެރޭގަ ވީމަ. އަދި އަޅުމެން މަސައްކަތް ކުރިއަށް ދާއިރުގަ ޕްރަޔޮރިޓައިޒް މި ކުރަނީ ވެސް ރައީސް ވިދާޅުވެފަވާ ފަދައިން ފުރަތަމަ އާބަން ސެންޓަރުތަކުގަ ކުނި މި ސެންޓަރުތަކެއް ނެތިއްޔާމު އެތަންތަން ރަނގަޅު ފެންވަރަކަށް ގެނެސް އެ މަސައްކަތް ނިންމުން. އޭގެ އިތުރުން އަޕްގްރޭޑް ކުރަންޖެހޭ ތަންތަން ވެސް ހަމަ ބޮޑެތި ސިޓީތައް އެހެރީ، އެ ސިޓީތަކުގެ އަޕްގްރޭޑް މަސައްކަތްތައް ވެސް އެއާ އެކު އެކީގަ ކުރަން. އެހެންވީމަ އަޅުމެންގެ އުތުރުގެ ޓީމްތަކާ ދެކުނުގެ ޓީމްތައް ހަމަ އެއްދިމަދިމާއަށް ޑިޕްލޯއިކޮށް އެ މަސައްކަތްތައް އަޅުމެން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ހަމަ އެ ވާހަކަ ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.